ำนานผ่านทุกรุ่น องค์บุญหลวงพ่อแก้วทันตะจิตโต มีบุญญาบารมีมากโข มีพุทโธเป็นที่นำทาง แคว้นแดนกำเนิด เกิดมา บ้านสันป่าคา อำเภอแม่อาย ตำบลแม่สาว ของเมืองเชียงใหม่ แดนในถิ่นเหนือล้านนา จิตใจผ่องใสเป็นทุน มีการุณ มีจิตเมตตา ใฝ่หาธรรมะน้อมนำ โยมพ่ออุ่นแม่ป้อ มหิงสา บิดามารดา ผู้เลี้ยงดู เส้นทางธรรม น้อมนำค้ำชู เดินสู่เส้นทางของผ้าเหลือง เป็นเจ้าอาวาส วัดพระบาทอุดม น้ำบ่อซาวา น้ำนี้ลือเลื่อง เป็นเจ้าคณะอำเภอ พัฒนารุ่งเรือง ฟูเฟือง เทศน์ธรรมปาฐกถา หยิบยกอุปมาเมตตา ชื่นชีวาญาติโยมผู้ฟัง พร้อมพรังญาติโยมศรัทธา หลวงพ่อแก้ว ได้รับพระราชทาน สมณศักดิ์เป็นพระครูสุจิตตานุรักษ์ นามผู้พิทักษ์ รักษาจิตด้วยความดี แห่ง ประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง ก๋านไปวัดเป๋นเรื่องสำคัญนะ วัดมีสองอย่าง วัดดอเด็ก กับวัดตระ วัดตี้จะพึงประพฤติปฏิบัติ วัดดอเด็กนี่ก็คือวัดเป๋นสถานตี้บำเพ็ญบุญกุศล สร้างเสริมบุญญาบารมี จะมีขอบเขต จะมีก๋ำแปง จะมีวิหาร จะมีกุฏิ เป๋นวัด เป๋นตี้พำนักพักพาอาศัยของพระภิกษุสงฆ์สามเณร ตลอดเถิงผู้ปฏิบัติธรรม แม่ชี ผู้มีจิตอาสา นี่คือวัดตี้หันทั่วไป ในตำบลนึ่งก็จะมีหลายวัด อย่างน้อยก็จะมีห้าวัด เถิง 10 วัดแต่ละตำบล ก็มีก๋านปกครองโดยเจ้าคณะตำบล เจ้าอาวาส และก็ศรัทธาญาติโยมแต่ละหมู่บ้าน แต่ละชุมชนก็จ้วยอุปถัมภ์วัดนั้นๆ นี่คือวัดดอเด็ก วัดจะต้องก่อสร้างห้างแป๋งอำนวยความสะดวก หื้อแก่ศรัทธาญาติโยม สิ่งสำคัญของวัดก็คืออุโบสถหรือโบสถ์ วิหาร ศาลาก๋านประเรียน โรงเรียนพระปริยัติธรรม หอฉัน โรงครัว หอสวดมนต์ นี่ต้องมีแต่ละวัดวาอาราม เพื่ออำนวยความสะดวกหื้อแก่พุทธศาสนิกชนทั่วไป แต่เมื่อมีวัดดอเด็กแล้วนี่ญาติโยม วัดตี้ต๋ามมาก็คือวัตตระ วอแหวน ไม้หันอากาศ ตอเต่า รอเรือ วัตตระนี่ก็คือวัดตี้พึงประพฤติปฏิบัติ สำหรับพุทธศาสนิกชนญาติโยมทั่วไป ก็คือเฮาจะต้องประพฤติปฏิบัติในฐานะตี้เฮาเป๋นชาวพุทธ ชาวพุทธ หรือพุทธบริษัทสี่ มีภิกษุ ภิกษุณี อุบาสก อุบาสิกา ตี้จะจรรงรักษาพระพุทธศาสนา และปฏิบัติต๋ามหลักธรรมคำสอนขององค์พระสัมมาสัมพุทธเจ้า ซึ่งเป๋นพระบรมศาสดาของเราชาวพุทธทั้งหลาย นี่คือวัตตระ หลักธรรมคำสอนของพระสัมมาสัมพุทธเจ้า ตี้ได้ตรัสได้สอน หื้อแก่เราชาวพุทธทั้งหลาย เป๋นหลักตี้นำมาใจ๊ในชีวิตประจ๋ำวันของเฮาได้ เป๋นหลักใหญ่อยู่สามประก๋าน หนึ่ง สัพพะปาปัสสะอะกะระณัง คือไม่กระทำบาปทั้งปวง สอง กุสลสูปสัมปทา ก๋านทำกุศลคือคุณงามความดีให้ถึงพร้อม สาม สจิตตปริโยทปนัง หมั่นชำระจิตใจ๋ของตนเองให้ขาวให้สะอาด นี่เป๋นหลักโอวาทใหญ่ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ถ้าจะมาแปลง่ายๆ ก็คือให้เว้นชั่ว ทำดี และก็ทำจิตใจ๋ของตนเองให้สงบ เนี่ยหลักโอวาทใหญ่ เว้นชั่ว คือไม่กระทำบาปทั้งปวง บาปนี่แปลว่าลามก บาปนี่แปลว่าลามกสกปรก เฮากึ๊ดทำบาป หรือก๋านกระทำตางก๋ายตางวาจ๋า ก๋ายกรรมสาม วจีกรรมสี่ มโนกรรมสามเนี่ย ถ้าในตางทุจริต มันเกิดความขุ่นข้องหมองมัวเศร้าหมองในต๋นในตั๋วเฮาและต้านตังหลาย ก๋ายกรรมสาม ก็คือก๋านฆ่าสัตว์ตัดชีวิต ก๋านได้ไปเบียดเบียนทรัพย์สินของคนอื่น ก๋านได้ประพฤติผิด ล่วงละเมิดของรักของชอบใจ๋คนอื่นเขา คือข้อกาเม ผิดลูกผิดเมียคนอื่นเขา นี่ก๋ายกรรมสาม ในตางทุจริต วจีกรรมสี่ วจีกรรมสี่ในตางทุจริต คือเป๋นคนพูดเท็จ พูดส่อเสียด พูดกำหยาบ พูดเพ้อเจ้อเหลวไหลไร้สาระ พูดเท็จก็คือพูดตี้บ่เป๋นความจริง อู้ตี้บ่เป๋นความจริง บ่เป๋นสัปปะระวาจ๋า พูดส่อเสียดนั้นก็ทำหื้อคนอื่นได้แตกได้ร้าว แตกแหงความสมานสามัคคีกั๋น พูดส่อเสียด พูดกำหยาบก็คือพูดอู้กำตี้เป๋นสกปรกฮกฮา กำไต้สิ้นไต้ผ้า กำคิงฮาบ่าไอ่ ฟังแล้วมันบ่รื่นหูรื่นใจ๋ เรียกว่ากำหยาบ พูดเพ้อเจ้อ คืออู้ไปในระหว่างท่ามกลางชุมชนฝูงชน อู้บ่มีสติ ญาติโยมนะ อู้ไปเลย เปิ้นบ่ได้ถามแล้วตอบละ ฮู้อะหยังมาเอามาอู้เหียก่อน เปิ้นบ่ได้ถามเด้ พูดเพ้อเจ้อเหลวไหล ไร้สาระ วจีกรรมสี่พึงเว้น มโนกรรมสาม มโนกรรมสามในตางทุจริต คือกึ๊ดโลภอยากได้ของคนอื่นเขา กึ๊ดพยาบาทปองร้ายเขา และเห็นผิดไปต๋ามทำนองครองธรรม คือเห็นว่าทำดีบ่ได้ดี ทำชั่วได้ดีเป๋นต้น นี่คือตางมโน คือตางใจ๋ ก๋ายกรรมสาม วจีกรรมสี่ มโนกรรมสาม เรียกว่า ถ้าเป๋นตางชั่วก็เรียกว่า อกุศลกรรมบท 10 นะ อกุศลกรรมบท 10 กระทำความชั่วตางก๋ายอย่างสามอย่าง กระทำความชั่วตางวจีสี่อย่าง กระทำความชั่วตางมโน คือใจ๋สามประก๋าน สามอย่าง นี่เรียกว่าตางทุจริต ถ้าเป๋นตางสุจริตเรียกว่ากุศลกรรมบท 10 คือตางสุจริต สุจริตก็คือเว้นจากก๋านความชั่วตางก๋าย ตางวาจา และตางใจ๋ ตางวาจาก็ ตางชั่วตางก๋าย คือบ่ฆ่าสัตว์ตัดจีวิต เบียดเบียนสัตว์เล็กสัตว์น้อย บ่ข่มเหงคะนึงร้ายซึ่งกั๋นและกั๋น บ่กึ๊ดละโมบโยบโลภอยากได้ของคนอื่นเขา บ่กึ๊ดพยาบาทปองร้ายเขา แล้วก็เห็นชอบไปต๋ามทำนองครองธรรม คือว่าทำดีย่อมได้ดี ทำชั่วย่อมได้ชั่ว นี่คือทางก๋าย ก๋ายกรรมสาม แล้วก็เว้นจากก๋านดื่มของตี้เป๋นสิ่งเสพติดมึนเมา มีสุรายาเมา มียาทุกเป๋นต้นเนี่ย ก๋ายกรรมสาม วจีกรรมสี่นั่นก็คือไท้ทางสุจริต ก็คือเว้นจากก๋านพูดเท็จ เว้นจากก๋านพูดส่อเสียด เว้นจากก๋านพูดกำหยาบ และเว้นจากก๋านพูดเพ้อเจ้อเหลวไหลไร้สาระ นี่ทางวจี มโนวจีกรรม คือเว้นจากวจีในทางทุจริต คือประกอบวจีสุจริต มโนทุจริต คือเว้นจากสิ่งตี้กระทำความชั่วทางในจิตในใจ๋ คือบ่กึ๊ดโลภอยากได้ของใผ บ่กึ๊ดพยาบาทปองร้ายใผ และเห็นชอบไปต๋ามทำนองครองธรรม คือเห็นว่าทำดีย่อมได้ดี ทำชั่วย่อมได้ชั่ว นี้เป๋นหลักของสัจธรรมต้านตังหลาย ทำดีย่อมได้ดี ทำชั่วย่อมได้ชั่ว นี่ก็จะอธิบายหื้อญาติโยมต้านตังหลายได้ฟัง บางคนอาจจะกึ๊ดค้านในใจ๋ บางต้านบางคนทำชั่วเปิ้นยังได้ดี เฮาเอาความดีนั่นน่ะมาเป๋นทรัพย์สินเงินทองเข้าของ สมบัติพัสถาน มีหอเฮือนเดือนดาว มีรถยนต์ มีหยังทุกสิ่งทุกอย่าง เฮาถือว่าเป๋นความดี แต่หลักสัจธรรมของพระสัมมาสัมพุทธเจ้า ทำชั่วย่อมได้ชั่ว คือเรื่องความชั่วเนี่ย มันเกิดจากจิตจากใจ๋เฮาก่อน ใจ๋นี่เป๋นประธานนะ ใจ๋เป๋นนาย ก๋ายเป๋นบ่าว อำเภอสารภี เฮาชั่วทางใจ๋แล้ว ญาติโยมนะ มันก็ชั่วไปหมดอะ ก๋ายก็ชั่ว วาจาก็ชั่ว เพราะว่าใจ๋เป๋นประธาน ใจ๋เป๋นใหญ่ ตี้เฮาเข้าใจ๋ผิดกึ๊ดว่าคนทำชั่วได้ดี เจ้นว่าก๊าขายของผิดกฎหมายบ้านกฎหมายเมือง ก๊าขายยาเสพติด ทำร้ายเยาวชนชาติ เปิ้นยังมาร่ำมารวยเนี่ย ยังมาร่ำมารวย และก๊าขายยาพิษมวลสาร ก๊าขายสัตว์เดรัจฉาน เอามาฆ่าเป๋นสัตว์ตี้ฆ่า เอามาเพื่อบริโภค สัตว์ตี้มีชีวิต ก๊าขายมนุษย์ ก๊าขายอาวุธ เหล่านี้มันเป๋นมิจฉาวานิชา เป๋นจาใดเปิ้นรวย เฮาก็เอาความรวยนะว่ามาเป๋นความดี ความดีคนนั้นมีหน้ามีต๋าในสังคม ไปตี้ไหนก็คนยกย่องเทิดทูน เป๋นหลักตี้ผิดนะ หลักตี้ผิดธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า พระพุทธเจ้าว่าทำดีได้ดี ได้ตี้ใจ๋เฮาก่อนนะญาติโยมนะ ใจ๋เฮาเนี่ย เถิงแม้ว่าเฮาจะตุ๊กข์จะยากจะลำบากยากกั้น แต่ใจ๋เฮาดีนะ ทำบุญสะสมไปทีละเล็กละน้อย มันก็เป๋นบุญสะสมไป เหมือนกับเม็ดฝนตกทีละหยาด ยังเต๋มอ่างเต๋มภาชนะฉันใดก็ฉันนั้น เฮาบ่ต้องไปเอี่ยง ไปเอาเปิ้นมาเปรียบเทียบ บ่ต้องไปกู้หนี้ยืมสินคนนั้นคนนี้มา เอามาเชิดหน้าชูต๋าทำบุญสุนตาน มันบ่ใจ้ความสุขตี้แท้จริง เพราะฉะนั้นบุญเนี่ยตี้เฮาสั่งสมไว้ ญาติโยมจะไปน้อยเนื้อต่ำใจ๋ว่าเฮาทำเล็กทำน้อย กั๋วได้บุญน้อย ก้อยทำเปลี่ยนไป วันนี้เอาเรื่องของว่าผู้มีปัญญานะ ญาติโยมนะ ผู้มีปัญญา ว่าด้วยปัญญาอันประเสริฐ ผู้โดยมีปัญญา คนเฮาอยู่ตี้ไหนต้องใจ๊ปัญญา มีปัญญาเหมือนมีทรัพย์อยู่นับแสน มีปัญญาละทรัพย์อื่นไม่คลาดแคลน ปัญญาเนี่ยเหมือนกับทรัพย์แสนโกฏิโทษไม่มี พระพุทธเจ้าตรัสไว้ในพระไตรปิฎก สิริมันทชาดก วีสตินิบาต นะ คุตตกนิกาย ชาตกนิบาต เล่มตี้ 27 หน้า 2304 พระพุทธเจ้าได้ตรัสไว้ในพระไตรปิฎกนะ ได้กล่าวว่า ปัญโญ วสยโย นะ ยสัสสิ ภาโร คนมีปัญญาย่อมประเสริฐกว่า คนโง่ถึงจะมียศศักดิ์จะประเสริฐอะไร เปิ้นก็เปรียบเทียบเปรียบเปยว่า คนมีปัญญาเนี่ยญาติโยม ประเสริฐกว่าตี้คนมีเข้าของเงินทองยศถาบรรดาศักดิ์ นะ ตี้ยังมีความเขลา ตี้ยังบ่มีฉลาดนะ เพราะฉะนั้นคนตี้ประเสริฐสุดนั่นก็คือเยียะหยังหื้อใจ๊ปัญญา จะหื้อตานก็ต้องใจ๊ปัญญา จะรักษาศีลก็ใจ๊ปัญญา จะเจริญภาวนาก็ใจ๊ปัญญา มีปัญญาแหละ เหมือนกับดาบ เหมือนกับดาบตี้คมกริบ ต่อสู้กับกิเลส ต่อสู้กับทุกสิ่งทุกอย่าง เป๋นก๋านเดินตางนำตาง ปัญญาเป๋นแสงสว่าง พระอาทิตย์ส่องแสงในกลางวัน ในเวลากลางวัน พระจันทร์ส่องแสงในเวลากลางคืน ส่วนปัญญาส่องแสงทั้งกลางวันและกลางคืนนะญาติโยมนะ หมั่นเซาะแสวงหาปัญญา หมั่นสดับรับฟัง หมั่นศึกหมั่นษา หมั่นพร่ำหมั่นเพียร หมั่นเรียนศึกษา มีปัญญาไปไหนบ่อดบ่กั้นบ่ลำบาก เฮาทุกท่านทุกคน ตึงวันเฮาก็ต้องใจ๊ปัญญาคิด พิจารณาก๋านดำเนินชีวิตของเฮา เรื่องก๋านสร้างสมคุณงามความดี หรือเรื่องของทรัพย์สินเงินทอง มันขาดทุนจาใด มันได้กำไรจาใด เฮาต้องคิดพิจารณา เพื่อจะได้ทำสืบสานต่อไป นี่ปัญญาเป๋นเรื่องสำคัญอย่างยิ่ง มีปัญญาเนี่ย มีหยังทุกสิ่งทุกอย่างก็จะรอบรู้ฮู้นะ เยียะหยังหื้อใจ๊ปัญญา ก้อยทำฟ้าวจะไปฟั่งเน่อญาติโยมนะ เยียะหยังจะไปหื้อมันกระทบกระทั่งกระเทือนกั๋น ตึงวันนี้เฮาได้ทราบข่าวได้ยินข่าว โอ้ คนฆ่าฟันบั่นแตงปัน วัยรุ่นหนุ่มสาว เอาปืนเอาหยังเอาระเบิดปิงปองมาเยียะ มาถล่มกั๋น เปิ้นมีก๋านมีงานอย่างทางภาคอีสานเนี่ย เปิ้นมีงานรื่นเริงบันเทิง ตี้เปิ้นมีหมอลำมีหยัง เปิ้นก่ำลังม่วนกั๋นนะ โอ้ มาตี๋กั๋นวะ มาตี๋กั๋น เอาระเบิดใส่กั๋นวะ มันหยังบ่หลวกเนาะ บ่หลวก คนอย่างนี้ต้องจับ ญาติโยม ถ้าจับนี่มันต้องมีปุ้น เอาไว้ป่อยเกาะ เอาไว้ป่อยเกาะ มีเกาะสักเกาะนึ่งในประเทศไทยเนี่ยนะ มีเกาะสักเกาะนึ่ง เอาไว้คนร้ายคนขาดไปอยู่ตี้เกาะปุ้น แต่ก่อนเฮาได้ยินว่าเกาะนรกตะรูเตา นรกตะรูเตาเนี่ยเป๋นเกาะตี้เปิ้นไปขังคน คนฮ้ายคนขาด ต้องจับไปอยู่เกาะ บ่หื้อหัน บ่หื้ออยู่กับสังคม ญาติโยมนะ สังคม คนไหนก๊ายงก๊ายา กิ๋นยงกิ๋นยา เอาไปอยู่เกาะปุ้น เกาะนี่อาจจะมีสักเกาะนึ่ง เป๋นเกาะนรก เป๋นเกาะคุกเกาะตาราง ต้องไปอยู่เกาะก๋างน้ำนะ ญาติโยม ไปไหนก็บ่ได้ละนะ สังคมเฮาจะเป๋นปกติสุข ญาติโยม สังคมเมืองไทยเป๋นเมืองพุทธ เป๋นเมืองพุทธศาสนา เฮานับถือพระพุทธ พระธรรม พระสงฆ์ เป๋นสระเป๋นตี้เปิ้งสืบๆ กั๋นมา เพราะฉะนั้นขอหื้อได้สังวรพึงระวัง จะไปหื้ออะหยังมากระทบกระทั่ง จะไปเกลียดกั๋น จะไปจังกั๋น จะไปบุ้ยปากใส่กั๋น จะไปว่าอวดโต อวดโต อวดตนดีล้ำเลิศประเสริฐกว่าคนอื่น ญาติโยม คนเฮาเป๋นมนุษย์ เป๋นมนุษย์ขี้เหม็นเหมือนกั๋นหมดอะ ขี้เหม็นเหมือนกั๋นหมด เพราะฉะนั้นก็รักษาอยู่ร่วมกั๋นประโยชน์ต้าน และจะไปเบียดเบียนอิจฉาตาร้อนซึ่งกั๋นและกั๋น เราก็จะมีความสุข ความเจริญ ความรุ่งเรืองอย่างนี้เป๋นต้น อายุธรรมะ อายุวัฒนธรรมกถา ว่าด้วยธรรมเป๋นเครื่องเจริญอายุ พระพุทธเจ้าตรัสไว้ในพระไตรปิฎก อายุวัฒนกุมารวัตถุ สหัสวรรค คุตทกนิกาย ธรรมปัฏฐกถา พระไตรปิฎกเล่มตี้ 25 หน้า 109 พระองค์ตรัสว่า อภิวาทนสีลิสสะนิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ซึ่งแปลเป๋นไทยได้ใจ๋ความว่า ธรรมะพรสี่ประก๋าน คืออายุ วรรณะ สุขะ พละ ย่อมเจริญแก่ผู้มีปกติกราบไหว้ อ่อนน้อมถ่อมตนต่อผู้ใหญ่เป๋นนิจ ญาติโยมนะ พรสี่ประก๋านนี้ก็คือ ธรรมะเป๋นพรสี่ประก๋าน คือจะมีอายุก็ดี วรรณะผิวพรรณผ่องใสก็ดี ความสุขก๋ายสุขใจ๋ก็ดี พละก๋ำลัง บ่เจ็บไข้ได้ป่วยก็ดี ย่อมเจริญแก่ผู้มีปกติกราบไหว้ อ่อนน้อมถ่อมตนต่อผู้ใหญ่เป๋นนิจ อันนี้ก็อธิบายให้ท่านตังหลายได้ฮับทราบว่า ย่อมเจริญแก่ผู้มีปกติกราบไหว้ เฮากราบไหว้หยังตึงวันเนี่ย ญาติโยมนะ กราบไหว้ตี้เป๋นสิริมงคล กราบไหว้ตี้ถูกต้องนั้นก็คือกราบไหว้พระรัตนตรัย คือพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะเป๋นตี้พึ่ง พระรัตนตรัยแก้วสามประก๋านเนี่ย เป๋นสิ่งตี้ประเสริฐสุดของเฮาชาวพุทธตังหลาย ไปตี้ไหนหื้อเอาพระพุทธ พระธรรม พระสงฆ์ไปตวย ญาติโยมไปตวยนะ หื้อฝังอยู่ในจิตในใจ๋ของเฮาและท่านตังหลาย กราบไหว้พระรัตนตรัย กราบไหว้อยู่เป๋นเนืองนิจ เช่น เฮาสรรเสริญพระพุทธเจ้าก็ว่า อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าขออภิวาทกราบไหว้พระพุทธเจ้า เป๋นสรณะเป๋นตี้ปึ้งของเฮาและท่านตังหลาย สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ ข้าพเจ้าขอเอาพระธรรมเป๋นสรณะเป๋นตี้ปึ้งของเฮาและท่านตังหลาย รัตนะตี้สอง รัตนะตี้สาม สุปฏิปันโนภะคะวะโตสาวกสังโฆ ข้าพเจ้าขอเอาพระสงฆ์ผู้ปฏิบัติดีปฏิบัติชอบ เป๋นสรณะเป๋นตี้พึ่งของเฮาตังหลาย เนี่ย เมื่อเฮาเอาพระพุทธพระธรรมพระสงฆ์เป๋นสรณะเป๋นตี้พึ่ง แล้วก็ประพฤติตนอ่อนน้อมถ่อมตน อ่อนน้อมถ่อมตนต่อผู้ใหญ่เป๋นเนืองนิจ เฮาเป๋นผู้น้อย ญาติโยม ผู้น้อย ผู้เข้ามาสู่ในก๋านศึกษาพระธรรมกำสอนใหม่ อย่างตุ๊ใหม่ บวชใหม่ เณรใหม่ ญาติโยมเข้าวัดเข้าวาใหม่ อะหยังตี้ยังบ่เข้าตี้เข้าตางก็ฮู้จักอ่อนน้อมถ่อมตนต่อผู้ใหญ่ต๋ามปกติเนืองนิจ อู้จ๋าขานเพราะสนอโสตเคารพนอบน้อม อันเนี้ยคือจะเกิดมีเป๋นอายุวัฒนธรรมกถา เป๋นผู้ปฏิบัติธรรม จะได้พรสี่ประก๋าน คือมีอายุมั่นขวัญยืน จะได้มีผิวพรรณวรรณะอันผ่องอันใส จะได้มีความสุขกายสบายใจ๋ และก็จะมีพลานามัยสมบูรณ์ เนี่ย ญาติโยม อภิวาทนสีลิสสะนิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง อันนี้เป๋นกำปอนนะญาติโยมเน่อ ตุ๊เจ้าเปิ้นไปบิณฑบาต บิณฑบาตก็ดี หื้อปอนก็ดี เปิ้นจะกล่าวว่า อภิวาทานสีลิสสะนิจจัง วุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง หื้อปอนแก่ญาติโยมท่านสาธุชน ซึ่งประกอบไปด้วย ขอหื้อมีอายุมั่นขวัญยืน หื้อได้มีผิวพรรณวรรณะอันผ่องอันใส หื้อได้มีความสุขกายสบายใจ๋ หื้อมีพลานามัยสมบูรณ์นั้น นี่ พรสี่ประก๋านนี่ จงบังเกิดขึ้นมีแก่เราและท่านตังหลาย นี่นะ พึงได้กระทำ อายุเฮาจะได้ยั่งยืนนานด้วยพรสี่ประก๋าน เนี่ย ญาติโยมท่านสาธุชน อย่างตี้เฮาได้ไปร่วมกั๋นในก๋านทำบุญสุนตาน ในก๋านสืบจะต๋า ในก๋านทำบุญอย่างต่างๆ สิ่งแรกนั้นเฮาได้ไหว้คุณของพระรัตนตรัยก่อน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะก่อน นอบน้อมแด่พระผู้มีพระภาคเจ้า พระองค์นั้นก่อน เสร็จแล้วก็ไหว้เถิงพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะเป๋นตี้ปึ้ง ไหว้เถิงคุณครูบาอาจ๋ารย์ เคารพนอบน้อมต่อครูบาอาจ๋ารย์ อยู่เนืองนิต ต่อผู้ใหญ่อยู่เนืองนิตเนี่ย ความสุขความเจริญก็จะเกิดมีขึ้น ก๋านตี้เฮาได้ยินได้ฟัง ตุ๊เจ้าพระสงฆ์เปิ้นสวดมนต์สาธยายมนต์ ญาติโยม สวดมนต์สาธยายมนต์เนี่ยเป๋นเสียงธรรมะ ตี้เฮาได้ฟังละลื่นหูลื่นใจ๋ ลื่นหูจื้นใจ๋ เสียงธรรมะนี่มันจุ่มมันเย็น ญาติโยม อย่างในบ้านในจองเฮามีวิทยุเหียเครื่องนึ่ง สแตนด์บายไว้ สแตนด์บายไว้ก็หมายความว่าเฮาบ่หมุนคลื่นไปตางใด พอเถิงเวลา 5 โมง 6 โมงนี่ ตางวิทยุชุมชนคณะสงฆ์อำเภอฝางเฮาก็จะรีเลย์ละ เปิดคลื่น รีเลย์จากคลื่นสีขาว 6 โมงเจ๊านี่ก็จะเปิดธรรมะ สวดธรรมะแปล ทำวัตรเจ๊าหื้อแก่ศรัทธาญาติโยม แล้วก็ถ่ายทอดข่าวสารตางงานต่างๆ ถ้า 7 โมงเกิ่งนี่หลวงพ่อก็จะต้องเข้ามาตี้สถานี 7 โมงเกิ่งเถิง 8 โมงได้มาอู้สดๆ นะ อย่างวันเนี้ยมาอู้สดๆ ญาติโยมต้านสาธุชนตังหลายได้ฮับทราบฮับฟัง ตลอดทั้งวันก็เปิดสแตนด์บาย ญาติโยมต้านตังหลายได้ฟังธรรมะ จากมหาองค์นั้นองค์นี้ จากต๋นนั้นต๋นนี้ อย่างเช่นต้านมหาบุญช่วยนะ มหาบุญช่วยอยู่กรุงเทพฯ ปู้นน่ะนะ ญาติโยมนะ เปิ้นมีประสบการณ์เผยแผ่ธรรมะ เปิ้นอัดเป๋นเสียงธรรมะ ก็เอามาเผยแผ่หื้อแก่ศรัทธาญาติโยมได้ฟัง และ 18 นาฬิกา ต๋อนเย็นเฮาก็มีก๋านเปิดธรรมะ เรียกว่าสวดมนต์แปลภาคต๋อนเย็น หื้อญาติโยมตังหลายได้ฟัง ถ้าเถิงวันศุกร์ วันศุกร์ 20 นาฬิกา 8 โมงเมื่อแลง หลวงพ่อก็เข้ามา ก่อนเข้ามาอู้จ๋านี่ประมาณชั่วโมงเกิ่ง เฮาก็เปิดรายก๋านเตสน์ธรรมไว้ เตสน์ธรรมเมืองธรรมอะหยังต่างๆ เอามาหื้อญาติโยมต้านสาธุชนได้สดับฮับฟัง เสียงธรรมเป๋นเสียงสวรรค์นะ ญาติโยม เสียงโสดโยโกฮ้อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสน์ธรรมนะ เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสน์ธรรม อันนี้เป๋นเสียงสวรรค์ เป๋นเสียงธรรมชาติ แต่ก่อนนี่เฮาอยู่บ้านอยู่จองได้ยินเปิ้นแห่ก้อง แห่ก๋อง แห่มอง ดังป้อแม่ปี้น้องคนไต คนไตนี่เปิ้นอพยพมาจากเมืองพม่า เมืองต่างๆ มาอยู่เมืองไทย เปิ้นเอาก้องเอามองมาตวย วันดีคืนดี วันพระวันศีลค่ำมาง่อม ฮ้องกั๋นมาแห่ก้องแห่ก๋องแห่มอง นึกเถิงขี้เก่าขี้หลัง นึกเถิงตี้มีวัดมีวา เกยกิ๋นเกยตาน โล่งอกโป่งใจ๋ อยู่ตี้บ้านเก่าเมืองเดิมเนี่ย เสียงก้องเสียงก๋อง แต่ก่อนนี่เฮาได้ยินเสียงมองต่ำเข้า บ่ใจ้เสียงโฮงสีนะ แต่ก่อนนี่มอง เปิ้นตี๋นต่ำเข้า กะลกปก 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 เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า ได้ยินเสียงมองต่ำเข้านี่ เปิ้นจะต่ำเข้าเมื่อคืนกา เมื่อวันกานี่ แสดงว่าเข้าตี้เฮาเอาไปต่ำน่ะ จะได้เอามาหุง มาต้ม มานึ่งกิ๋น เข้าต่ำนี่ดีกว่าเข้าสีเนาะ ญาติโยมนะ ดีกว่าเข้าสี เปิ้นว่าเข้าเป๋นเข้าก้อง เข้าก้องเข้ามีวิตามิน แต่ก่อนนี่คนบ่ต้องไปกิ๋นยาหยังนักอะ กิ๋นเข้าตี้มี กิ๋นเข้าบ่ดายก็ได้นะ กิ๋นเข้าบ่ดาย กะลึ้งกะลัง โอ้ ตั๋วยุงตั๋วสูงตั๋วใหญ่ กิ๋นเข้าต่ำนะ กิ๋นเข้าต่ำ เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า และเสียงตุ๊เจ้าเตสน์ธรรม เสียงตุ๊เจ้าเตสน์ธรรม แต่ก่อนนี้เฮาเดินก๋ายวัดวาอาราม วันพระวันศีล เสียงพระน้อย เสียงตุ๊เจ้าเตสน์ธรรมบนวิหารโล่ง โล่ง โล่ง มันเป๋นเสียงสวรรค์ เป๋นเสียงธรรมะ แต่ปัจจุบันนี้เฮาบ่ต้องไปวัดละ ญาติโยม ซื้อวิทยุเหียเครื่องนะ ซื้อวิทยุเหียเครื่อง ก็ตั้งเปิดในคลื่นไว้ว่า อย่างคลื่น 100.25 นี่ FM ของวัดพระบาทอุดมเนี่ย เปิดสแตนด์บายไว้ เฮาก็จะมีธรรมะอะหยังสอดแทรกไปตวย เป๋นธรรมะตี้เปิดแล้วฟังลื่นหูสบายใจ๋ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสน์ธรรม นี่คือเสียงสวรรค์นะ ญาติโยมนะ เสียงสวรรค์ตี้เกิดขึ้น มีขึ้น เจริญขึ้น ควรมีกับตนตั๋ว กับบ้านกับจองของเฮา วันนี้รายการธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา องค์พระพุทธาได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร น้อมนำตำนานผ่านทุกรุ่น องค์บุญหลวงพ่อแก้วทันตะจิตโต มีบุญญาบารมีมากโข มีพุทโธเป็นที่นำทาง แคว้นแดนกำเนิด เกิดมา บ้านสันป่าคา ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมด้วยเชื้อชาติไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้ได้ทั้งมวล ด้วยไทยล้วนหมายรักสามัคคี ไทยนี้รักสงบ แต่ถึงรบไม่คลาด เอกราชจะไม่ให้ใครคุกคี